สวัสดีครับ วันนี้ก็มาปะกับผมหนานนันเหมือนเก่าเหมือนเดิมนะครับ สำหรับวันนี้จะมีข่าวมาฝากนะครับ กับข่าวประกอบกับเพลงครับ วันนี้ผมจะนำเสนอข่าวน้ำต๋าปี้หนานนะครับ ก็อันนี้ผมก็เขียนขึ้นมานะครับ เอาสนุกสนานนะครับ เพื่อช่วยกันอนุรักษ์นะครับ ฮับฟังกำเก่ากำเมืองนะครับ ข่าวน้ำต๋าปี้หนานครับ บวชมาเมินแล้วได้หลายวัสสา หวังเป๋นครูบาหื้อคนกราบไหว้ นั่งเทศน์แต่ธรรมสงเคราะห์เหนือใต้ ต๋ามใจ๋ศรัทธาเปิ้นฮัก เงินทองปอมีแต่มีบ่นัก จับจ่ายล่ายเหรียงน้ำไฟ พระน้อยก็ฮ้าย ตึงยากต๋ามใจ๋ อบรมกั๋นไปเหมือนป้อลูกน้อย ก็ง่อมเหมือนกั๋น บางวันเศร้าสร้อย ง่อมเหงาจ่อยวอยอยู่วัด ใจ๋มันวาบหวิว ดั่งลมมาปั๊ด เมื่อหันนางเจ้าสีกา ผ้าเหลืองเหมือนฮ้อน ใจ๋เริ่มโหยหา อยากสิกออกมาร่วมจายคาเจ้า ใจ๋นึ่งนั้นหนาจะลาแบบเบ้า สิกขาลาไปฮ่วมตุ๊กข์ กั๋วเปิ้นบ่สน เยียะก๋านบ่ลุก ฟันไฮ่ไถนาบ่เกย ถ้าอยู่เป๋นพระ ผิดศีลแต๊เหย ตัดสินใจ๋เลย ลาแล้วตุ๊เจ้า ใผห้ามบ่ฟัง ก๋ายเป๋นบ่าวเฒ่า หน้าต๋าบ่เลาอย่างนั้น หัวเถิกหัวใส เหมือนไฟสองจั้น หัวโมงอย่างอั้นบ่งาม หน้าผากก็ย่น ขี้ปูมก็หลาม สาวเปิ้นคนงามซ้ำบ่ผ่อหน้า แอ่วหายามใด ใค่ไห้เป๋นบ้า ฮ้องว่าลุงต๋ามาแล้ว บ่ฮ้องปี้หนาน บ่หวานกำแล้ว ใส่แฮ้วบ่ติดสักกำ จะปิ๊กไปบวช ซ้ำอายบ่จ๋ำ เลยปฏิบัติธรรมจ๋ำใจ๋อยู่บ้าน ตุ๊พระตังหลาย อย่าได้ผ่าจ้าน หนีสิกออกมาเน่อครับ อยู่วัดก็ดี มีคนกราบนับ บ่ต้องดิ้นรนอันใด เยียะตั๋วหื้อดี เจ้าบ้านเลื่อมใส อยู่เมินนานไป เป๋นพระครูเจ้า เป๋นพระครูเจ้านั่นแหละเน่อ ต้านตังหลายเหย กลับมาฟังเพลงของอ้ายน้อยสิกใหม่ครับ จุอ้ายสิกมา เมื่อก่อนต๋อนอ้ายอยู่วัด มุมเงียบสงัดกิ๋นวิปัสสนา ต๋อนนั้นอ้ายยังจ๋ำได้ ก๋ายมาก๋ายไปยังยิ้มมายิ้มมา ชมว่าตั๋วเฮานี่หล่อ ยังเขียน จม. ฝากขยมมา จดหมายบรรยายหยดย้อย น้ำตาลน้ำอ้อยคงจะก๋านแต่นา รำพันอย่างอั้นอย่างอี้ จะรออ้ายนี้แม้จะสิ้นชีวา อ่านแล้วใจ๋บานใจ๋จื้น อ่านแล้วใจ๋บานใจ๋จื้น กองวันกองคืนตี้จะได้สิกขา บ่เดี่ยวอ้ายสิกมาแล้ว น้องกลับจากแจ้วบ่ บ่ตันออก บ่ลืมเฮาแล้วนา หัวใจ๋ปี้หนานปี้น้อย ยังมาต่ำก้อยแอบเจ็ดน้ำต๋า สาวใดหันใจ๋เอ็นดู โปรดจงอุ้มชูเป๋นกู้ชีวา ทรัพย์สินยกหื้อทุกสิ่ง ร่างกายก็ปลอดภัยทุกสิ่ง ออกวัดสิงสิงบ่มีเอดส์ติดมา จุ๊บจุ๊บอ้ายสิมา น้องจุ๊บอ้ายสิมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุ๊บอ้ายนี้สิมา หัวใจ๋ปี้หนานปี้น้อย ยังมาต่ำก้อยแอบเจ็ดน้ำต๋า สาวใดหันใจ๋เอ็นดู โปรดจงอุ้มชูเป๋นกู้ชีวา ทรัพย์สินยกหื้อทุกสิ่ง ร่างกายก็ปลอดภัยทุกสิ่ง ออกวัดสิงสิงบ่มีเอดส์ติดมา จุ๊บจุ๊บอ้ายสิมา น้องจุ๊บอ้ายสิมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุ๊บอ้ายนี้สิมา น้องจุ๊อ้ายสิมาครับ ก็เป๋นค่าวประกอบเพลงครับ แต่งค่าวโดยหนานนันท์ครับ แล้วก็เพลงของปี้น้อยเสียงใหม่ครับ ขอฝากเป๋นก๋ำลังอกก๋ำลังใจ๋ไว้ในอ้อมอกอ้อมใจ๋ก็แล้วกั๋นนะครับ สำหรับวันนี้นะครับ ขอขอบคุณทุกท่านนะครับ ตี้ฮับฟังจ๋นจบนะครับ ไว้ปะกั๋นวันใหม่นะครับ เดี๋ยวผมจะนำเสนอกั๋นเป๋นช่วงๆ ขอให้มีความสุขทุกท่านครับผม สวัสดีครับ